އަޅުގަނޑު މިރޭ ދަންނަވާލަން ބޭނުންވާ އެހެން ވާހަކައެއް އެބައޮތް. އެވެސް ތާރީޚުގެ ތެރެއިން އައިސްފަހުރި ޢިބްރަތްތެރި ވާހަކަތަކުގެ ތެރެއިން ވާހަކައެއް. ފަހަރެއްގަ އަޅުގަނޑު ކަހަލަ އުމުރުން ދުވަސްވެލާފަ ހުރި މީހަކު ދަންނަވާލީމާ ތިޔަބޭފުޅުންނަށް އެއިން ޢިބްރަތެއް ޙާޞިލު ވެވަޑައިގެންފާނެ. އެ ވާހަކަޔަކީ ޙައްޖަށް ދިޔަ ބުޅަލުގެ ވާހަކަ. ޙައްޖަށް ދިޔަ ބުޅަލުގެ ވާހަކަ ފަށާ ހިސާބަކަށް މިވަނީ، ވާހަކަ ކުރުކޮށްލާފަ މިދަންނަވަނީ. ކުކުޅު ފުއްޓާ ދިމާލަށް ބުޅަލުގެ މިސްރާބު ޖަހާފަ ހުރި. ކުކުޅުތައް ހާދަ ފަލަވެ ބޮޑުވަމުން އަންނަނީ. ބުޅާ ބޭނުންވަނީ ބިސްކޮޅު ކާލަން، ކުކުޅުތައް ކާލަން، ބަނޑު ފުރާލަން. ކުކުޅުތައް ތިބީ ވަރަށް ސަމާލުވެ ވިސްނައިގެން. އެހެން ނަމަވެސް އޭގެ މިގޮތުން ކުކުޅު ފުއްޓަށް ބުޅާ އެރުމަށްފަހު، ތެޅެމުން ފޮޅެމުން ގޮސް އެންމެ ފަހުން ބޯ ކޮށްޕާލެވުނީ ބިސް އަޅާފަ ހުރި ޖާޑިއަށް. ޖާޑި ތެރޭގަ ބޯ ކޮށްޕާލައިގެން ތެޅެމުން އެނބުރެމުން ސެނބުރެމުން ގޮސް ރުކެއްގަ ޖެހިފަ ޖާޑި ތަޅައިގެން ދިޔުމަށްފަހު ކަރުގަ އެލިފަ އިނީ ޖާޑީގެ ތުންފަތް. މި ސަކަރާތްގަނޑުގެ ތެރޭގަ ގަސްގަހުގަ ތިބި ހާތަ ކުކުޅުތައް ފޭބީމަ ކުކުޅު ބުނި، ތިމަންނަ މިއައީ ޙައްޖުންނޭ. ނިކަން ދެކިބަލާށޭ، ތިމަންނަގެ ކަރުގަ މިއޮތީ ޙައްޖަށް ގޮއްސަ އަޅާފަ އޮތް ތަސްބީހައެއް. މިހާރު ތިމަންނަޔަކީ ކުކުޅު ކާ މީހެއް ނޫން. ތިމަންނަޔަކީ މިހާރު ބިސް ކާ އުޅޭ އެއްޗެއް ނޫން. ތިމަންނަޔަކީ ޙައްޖަށް ގޮއްސަ އައިސްހުރި އިޞްލާޙު ވެފަ ހުރި މީހެކޭ. ތިމަންނަގެ ކަރުގަ މިއޮތީ ތަސްބީހަ ފޮއްޗެއް. އެހެންވީމާ ތިމަންނަ ދޭ ޚުޠުބާ އަޑުއަހަމަ ލޯ މަރާލައިގެން ކެތްތެރިކަމާއެކީގަ ހުރިހާ ހާލާ ކުކުޅާ ތިބޭރޭ. ހާތަކާ ކުކުޅުތައް މިބަސް ގަބޫލުކޮށްގެން ލޯ މަރާލައިގެން ތިބި. އެޔަކަށް ނުކާން، މިޔަކަށް ނުކާން، އެންމެ ބޮޑު ހާ ކާލަން ކިޔާފަ، ކޮށް ކިޔާފަ ކާލި އެތާން އެންމެ ބޮޑު ހާ. މި މަންޒަރު ބަލަން އިން އެއްލޯ ގާ ކުކުޅެއް ކަކަކަކަކާ ކިޔާފަ ހަޅޭއްލަވައިގަތީމަ ސުބްޙާނަﷲ. މުޅި ތަނަށް މީހުން ފެތުރިގެން ދިޔައީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަކަށް އޮޅުވައެއް ނުލެވޭނެ. ކޮންމެ ފަދަ ތަސްބީހަކެއް ކިޔާފަ އަޅުވާފަ އޮތަސް އެ ތަސްބީހަ ފަތީގަ އޮތީ 3.3 ބިލިއަން ރުފިޔާ. އަޅުގަނޑުމެންގެ ރަށްތައް ވަގަށް ނަގާފަ ހުރި، ރަށްތައް އޭގަ ހުރި، އަޅުގަނޑުމެންގެ ފަރުތައް ވަގަށް ނަގާފަ ހުރި، އޭގަ ހުރި، އަޅުގަނޑުމެންގެ ކަދުރުކޮޅު ވަގަށް ނަގާފަ ހުރި، ޙައްޖު ކޯޓާ އޭގަ ހުރި. އެއީ ތަސްބީހަ ފަތީގަ ހުރި އެއްޗެއްސަކީ. އަޅުގަނޑުމެންނެއް އެ ފުރުސަތު ދެވޭކަށް ނެތް.